포키예요! 오늘은 60개 치킨에 더 매운 고추치킨 순살 쫀득치즈볼 까르보불닭 이렇게 같이 먹어볼게요 그럼 콜라부터 따라 볼까요? 깨끗 국물 based 5개가 더bane 국물 depuis 9개에서 너무 맛있다 너무 맛있다 톡톡톡톡 바삭바삭 너무 맛있다 조금 매워요 너무 맛있다 너무 맛있다 진짜 정말 맛있다 매울땐 클피스 살것같아요 남은 사과맛 그렇지만 고소한 고춧가루 바삭바삭 바삭바삭 바삭 바삭 배고파 바삭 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 너무 맛있다 마지막이에요 마무리는 숟가락으로 마지막이에요 다 먹었네요 다 먹었네요 잘먹었습니다 안녕